মারিব তোরে রে বন্ধু নাগর শ্যাম আমার। ইয়ার মাজারে যেখানে মোর প্রাণটি আছে। ও কটাই ভাই, ইয়া, কটাই ভাই, দেখবেন। কিতা বেটা? আস্তে আস্তে ফেউ। কিতা ফেউ? তোর ও আমার সময় হইল। হ্যাঁ? ইয়া, কোন সময় আইতাম, কোন সময়? তুই কইলে বেটা 7টা থাকি। আমি 7টা থাকি রেডি হইয়া বই রইছি। এখন বাজে 8:30। ভাই রে বা, শরম দিও না। সারাটা রাইত কাইল ঘুমাইতাম পারছি। কেনে বেটা, সারা রাইত ঘুমাইতে পারলে না? তুই কিতা চুরিত আছলে নি? ভাই রে ও ভাই, কিতা মাতিতাম বুঝছো নি? কালকে রাইত তুমি আওয়ার বাদে বাজারো গিয়া খাইলাম চানা বড়া। আর তো ভাই, রাইত বুঝা গেছে, কে গিয়ে পেটর মাঝে আগুন লাগাই দিয়া। সারাটা রাইত ভাই কষ্ট করছি। ইয়াল্লা, ইয়াল্লা, অখন কিতা তুমার পেট ঠিক আছে নি? না গো ভাবি, অখনো ঠিক নাই, বুঝছো নি? তবে হ্যাঁ, তুমার আতর চা খাইলে ইনশাল্লাহ পেট ঠিক অইযিবো। বুঝলাম না, পেটর সমস্যা করলে তো ঔষধ খাইতে, আমার বউর আতর চা খাইতে কিতা লাগে? আমার বউর আতর চা কিতা ঔষধ নি? ভাই রে বা, বিয়া করছো ঠিকউ, কিন্তু ভাবিরে ঠিক মতো চিনলায় না, বুঝছো? আমি তো ভাবির আতর যেতা খাই, বুঝছো নি, ঔষধ মনো করি খাই। ভাবির আতো তো জাদু আছে। আহ, মনাই, বাতাস ছাড়তে এক জারা হুশ করি ছাড়িও, জ্বালাইলিছো গেলা। শরম দিও না কটাই ভাই, বুঝছো নি? ডাক্তারে আমারে উঠিয়া কইছে, বায়ু আইলে ছাড়িতাম, আটকাইলে লিভার যাইবো। এর লাগি সমাজ নষ্ট করিলাইতায় নি মে। পচা কিতা খাইছে, আস্তা বাড়ি লইলিছে সিধা। কটাই ভাই, তুমার ব্যবহারো কষ্ট পাইলাম। খালি তো উঠিয়া কও, মনাই আমার মায়ার ভাই, মায়ার ভাই, ও বতানি। বালা পাইলে মানষরে ফাতে উঠে বালা পাই। ধুর বেটা, আয়, খাটো খায়। আয়, এই, পুরা চা দেও। পুরা চা দিলে খাইলে। খাড়া হতে, তুমি কই? খাড়াইতাম কিলা? যে কাণ্ড করছো। এরে গো বুশরা বেগম বু, ইগু তো ছাড়ছি ভাই, বুঝছো নি? কটাই মিয়ারে গরো দিতাম করি, তুমারে না। এরে, অখান তুমারে কও চাই। কালকে সারাটা রাইত তুমার ফোনো এক বাম ফোন গেছিলাম। তুমার ফোন বন্ধ আছিল নি? তুমার ভাই হজাগ আছলা। এর মাঝে তাইন ঘুমাইরা না, এর লাগি আমি ফোন বন্ধ করিয়া রাখি দিছি। হায় রে কপাল। আর আমি সারাটা রাইত না ঘুমাইয়া বেজান খালি তুমারে ফোন মারছি, কিন্তু তুমার ও বুশরা! বুশরা! জি, আইরাম। চলো, তোমার ভাই দেখাই। এই যাও, যাও। ওটা সময় নেই, দাদা। দূর বাবা, আসল ব্যাপার মাতাইস না। ইস্তিঞ্জা করাত মাতাইস না। ওটা হ্যাঁ? তে তোমার একবারে তলে তুলি দেবো তুই। যা তলে তুলি। ওই দেখো ভাইজি, হ্যাঁ? ওই দেখো। তে আরে, এ, বাবা, আর তোর আমার তলা তুলি নিছে বে। ওকে তো, ওকে তো, ওকে তো, এই, ইয়াল্লা, মোবাইল আমার তলা তুলি নিছে। এ, বেটা, এই, আমার তল লইয়া গেছে দিবে। ইয়াল্লা, বাবা, তল লইয়া গেছে। আমার তলা লইয়া, এ রে বাপ রে বাপ। এই, যা, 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 যা। আমার তল লইয়া গেছে। বাচ্চা রে, তোমার বাচ্চা রে, রাস্তা তল লইয়া যাচ্ছে, বুঝলে তো, জানলে কে ইজ্জত, তল দে, আমার তল দিয়া যা, বাবা, তল দিয়া যা। ও মন্তাজ চাচা, তে কিতা মাতো বা, কিওর তল? অখানতা জিগাও বালা করি বা। বেটার তল আমি কিতার লাগি আনতাম? বেটারে বালা করি জিগাও। এ মুড়ি চাটনি ফুয়া, উঙ্গা বেফাইচার ঘরর বেফাইচা, বালা উচিল্লায় আমার তল দিয়া যা, অগু মোবাইল থাকি বালা, অগু মোবাইল থাকি বালা, নাইলে মুড়িত লইলিবে। কত বড় কাম করছে, ইজ্জত নিলাম। আবার খালি তল তল, কিওর তল বা? এ আফজল, এ চাচায় কিতা কইন বে, তুই আমার বুঝাই কইন। আমি বুঝাই কইলাম। এই। ও, ওনার মাঝে নানি আমি উবা, আর ও সাইডে বাবাই উবা, নানি ফি দিলে নানি। মুচা, মুচা। আর ওখানে মোবাইল দিলে নইলে ভিডিও কল দিবে। এরে আরেক দিন নানি মাই দিল লগে নানি বাবাই মাইর করে, ওটা ভিডিও করে নেটও ছাড়ি দিছে। নেটও ছাড়ি দিছে, আমারে রাস্তার মুখ ভাঙ্গি হইয়া এখন কিতা বা মন্তাজ আলী। তুমি তোমার বউরে বকাবকি করো কেনে কইলাম, কেনে কইতা তো আমরা টিভিত পাই, এবলা দেখা করতে পারা না, হুম, এ, মা, কে নেটও ছাড়তো? এ, আন্দাজি, আন্দাজি মাত আমার না, শুনতা না। বাবা রে, বাবা, উপকার খান কর। ওগু থামাইয়া আমার তলর ভিডিওটা বালা, তলর ভিডিওটা বালা, আল্লাহর করে আল্লাহ। ওলা বইয়া সিদি রে, ওনি দেখো। হ্যাঁ? ইয়ে কিতা বা চাচা? অত সময় ধরি তুমি খালি মুতলায়ও নি? দূর রে, দূর রে, দূর বালকে করাপ তোর, তুই আরো বড় কালা না গাবে। তোরে উঠা কইলাম, ওগু আনামাতি মোবাইল থাকি বালাইতে। তুই দেখাত লাগি গেলে কেনে? বেবাইচার, বেবাইচার, ওগো। ওগো বলে মাঠে উঠে খা। আল্লাহ তোর বালা করবো। সেপটা, সেপটা মোবাইল লই নিজে উচিত গুনি, উয়ারা যেমনে মানে যায় হাতারি করিলা। যেমনে মানে যায় হাতারি করিলা। তুমি রাস্তাঘাটে, রাস্তাঘাটে বেড়াও কিতা লাগিব? ও বাবা রে, তওবা করলাম। আর রাস্তাঘাটে জিন্দেগিতে বেশাব বইতাম না। বেটি চার বেটি যখন যাইতে কি কই থাকি? আচ্ছা, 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 যাইরাম, যাইরাম, চিন্তা করিও না। তুমি ঠিক আছে। বাবা, বাবা। বলতে করা, টের বুয়া গেল। ইগি অত সময় ধরি মোবাইল বাতারি করে, তুমি বাদে দেখলায় নি? আমি দেখাই তোমার শরম রক্ষা অইতা নাই, তো সারা দুনিয়ার মধ্যে দেখিলে। ইয়াল্লা, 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 ইয়াল্লা। তোমার খাইছলত খারাপ, যে তাখানে মুতাত বই যাও। মন্তাজ আলী উজ পরিবার। বংশগত আছে সম্মান। লাঠি হাতে থাকলে এক গারু হওয়ার টাকা, আরছিল ইজ্জত দিলাম। ওটা মাত, মুখ মাত ভাই খালি তোমার। ও ভাই, আরছিল তোমার আজকে চল মানতে দিচ্ছে। পেটো খেজার আধা মুত রইছে, আধা মুত রইছে ভাই, আবার ইজ্জত। পেটে পেটে বাড়ি কে নিয়ে আইও, কবিত শুনাই।